충분히 할 수 있을 것 같아요. 드라이브 헤드 제로원 홈 체인지. 드라이브 헤드 제로원 소닉 인터셉터 워크 비클 폼으로 변신합니다. 변신했잖아. 자동차가 워커베이크로 변신했습니다. 잘해보자. 드라이브 헤드 제로원 소닉 인터셉터 올 레스큐. 변신 성공했어. 기체도 안전됐습니다. 정체를 알 수 없는 워커베이클이 구조 활동을 시작했습니다. 방금 들어온 소식을 알려드립니다. 정체를 알 수 없는 워커베이클은 드라이브 헤드입니다. 소방 구급 경찰이 드디어 드라이브 헤드를 출동시켰습니다. 파이팅! 드라이브 헤드! 근로자들이 갇혀있는 크레인이 화재 구역 밖으로 나옵니다. 근로자들을 모두 구조했습니다. 사령관 아저씨, 다음 지시 내려주세요. 그만하면 충분하다. 이제 본부로 돌아오너라. 아니야. 고은은 여기서 물러설 애가 아니라네. 지시를 내려주게. 누가 자네 아들 아니랄까봐. 좋아, 알겠다. 우리가 가진 기술을 총동원해 고을을 지원한다. 이번엔 이 충격 파탄을 써보자. 충격 파탄이요? 충격파로 불길을 단숨에 날려버리는 방법이다. 화재구역 한가운데 충격파탄을 설치해. 알겠어요. 이렇게 하면 되겠지? 고야! 사령관님, 방금 전 폭발에 충격 파탄의 타이머가 작동하기 시작했습니다. 뭐라고? 30초 후에 폭발합니다. 큰일 났습니다. 드라이브 헤드가 불길에 휩쓸려 못 나오고 있습니다. (5초) 전 4, 3, 2, 1. 고야! 그때부터 드라이브 기어의 인증 시스템이 고우가 아닌 다른 드라이브는 완전히 거부하기에 이르렀지. 아버지가 블랙박스를 설치했었는지 그 이유는 잘 모르겠지만 어쨌든 드라이브 기어가 내는 소리를 링크레벨이 높은 사람만 들을 수 있다는 사실을 새롭게 알게 됐어. 그 덕분에 나락을 겪고 있던 드라이브 헤드 제로2, 제로3의 드라이버도 머지않아 찾을 수 있을 것 같고. 고우입니다. 아침 일찍 미안한데 드라이브 헤드 출동이다. 단숨에 뛰어갈게요. 노화 장벽 해제. 조정석에 앉아주시기 바랍니다.
수습해서